މަސައްކަތަކާ މާ ވަރަށް ރީއްޗޭ ބަލަލަން އިންނަން. ޔޫއާން ސަމާސާ ކުރާ ހިތްވޭތަ؟ އާ، ވަރަށް މަޖާކޮށްލަން ސަމާސާ ކުރާ ހިތްވޭ. އާ، ސަމާސާ ކޮށްލީމަ ވަރަށް މަޖާ. އެކަމަކު ބައެއް ފަހަރު ސަމާސާ ކުރާ ގޮތުން ވަރަށް ހިތާމަވެރި ކަންތައް ވެސް ދިމާވޭ ދޯ ޔޫއާން؟ އާ، އެފަދަ ހާދިސާއެއް ބަލާލަން ބޭނުންތަ؟ އާ، ބޭނުން. އޭރުން އިބްރަތް ހާސިލްވާނެ ދޯ ޔޫއާން؟ އާ، މިފަހަރު އެލްކޭޖީ ޖީގެ ކުދިން ގެނެސްދޭ އައިޓަމަކީ ސަމާސާއަކަށްވެސް ދޮގެއް ނަހަދާތި. ބައްލަވާލައްވާ. އާދައިގެ މަތިން ހެދުނު މަންމަ އަލީއާ އާރާ ގޮވަން ފެށި. ދަރިފުޅާ އަލީ، އަވަހަށް ތެދުވޭ ސްކޫލަށް ދާން. ދަރިފުޅާ އާރާ، އަވަހަށް ތެދުވޭ ސްކޫލަށް ދާން. އަލީ، އަލީ، އަވަހަށް ތެދުވޭ ދެން. މިހާރު ގަޑި ޖެހެނީ. ނޫން މަންމާ، މިއަދު ސްކޫލަކަށް ނުދެވޭނެ. އަޅުގަނޑު މިއުޅެނީ ބަނޑަށް ތަދުވާތީ. އެހެންތަ ދަރިފުޅާ، މަންމަ އަންނާނަން ބޭސް ހިފައިގެން. މި ބޭސްކޮޅު ކައިގެން ނިދާލާ. ބޭބެ، ކީއްވެ މިއަދު ސްކޫލަށް ނުދިޔައީ؟ ބޭބެ މިއަދު ސްކޫލަށް ނުގޮސް ގޭގަ ކުޅެންވެގެން މަންމަ ކައިރި ބުނީ ބަނޑަށް ތަދުވެޔޭ. ބޭބެ، އެކަމަކު ދޮގު ހަދާކަށް ނުވާނެނު. މަންމަ ކިހާ ދެރަވާނެ. އަހަ، ދަރިފުޅާ އާރާ، ކިހިނެއް ވީ؟ މަންމާ، ބޭބެ މިއަދު ސްކޫލަށް ނުދިޔައީ ގޭގަ ކުޅެންވެގެން ދޯ؟ ނޫން ދަރިފުޅާ، ބޭބެ އުޅުނީ ބަނޑަށް ތަދުވާތީ. ނޫން މަންމާ، ބޭބެ އާރާ ކައިރީގަ ބުނީ ގޭގަ ކުޅެންވެގެން މަންމަ ކައިރީ އެހެން ބުނީއޭ. ދަރިފުޅާ އަލީ، އަދިވެސް ބަނޑަށް ތަދުވޭތަ؟ ނޫން މަންމާ، އަޅުގަނޑު މިއަދު ސްކޫލަށް ނުގޮސް ގޭގަ ކުޅެން ހުންނަންވެގެން އެހެން ބުނީ. އެކަމަކު އެކަހަލަ ސަމާސާ ކުރާކަށް ނުވާނެއެއްނު. އޭރު އެ ދަރިފުޅު ބަލިމަޑުވާއިރަކު އެއްވެސް މީހެއް ގަބޫލެއް ނުކުރާނެ. އަޅުގަނޑަށް މާފް ކުރޭ މަންމާ. ދެން އެހެން ނުހަދާނަން. އަލީ ދަރިފުޅާ، ހިނގާ މާމަޔާ އެއްކޮށް ދަނޑަށް ދާން. އާރާ ވެސް ދާން ވާނެ. ލައްބަ މާމާ. ދަރިފުޅާ އަލީ، ދޭބަލަ އެހެރަ ވަޅުން މިއަށް ފެން ފުރައިގެން އަންނަން. މިއަދު މާމަޔަށް ކުޑަކޮށް ސަމާސާކޮށްލަން ވާނެ. އޭރުން މަޖާ ވާނެ. މާމާ، އަހަރެން މިއަށް ވަޅަށް ވެއްޓުނީ. ސަލާމަތްކުރޭ، ސަލާމަތްކުރޭ. މާމާ، ބޭބެ ވަޅަށް ވެއްޓުނީ ކަންނޭނގެ. ކީކޭ؟ މަގޭ ދަރި ސަލާމަތްކުރޭ. މަގޭ ދަރި ސަލާމަތްކުރޭ. ވަޅުގަ އޮތީ ފެންކުޑަ. ކުއްޖަކު ނެތް. ދަރިފުޅާ، ތިކަހަލަ ސަމާސާ ކުރާކަށް ނުވާނެއްނު. އަލީ ތިކުރި ކަމަކުން ދައްތަމެން ވަރަށް ދެރަވެއްޖެ. އަލީ ދޮގު ހަދަނިކޮށް ކަމެއް ދިމާވިޔަސް އެކަކު ވެސް ގަބޫލެއް ނުކުރާނެ. އަލީގެ ގޭގެ ކުރިމަތީގަ އޮތް ދަނޑުގަ އެކުވެރި ކުދިންނާ އެއްކޮށް ކުޅެން ދިޔަ. މިއަދު އެއްވެސް ލަނޑެއް ނުޖެހޭ. ހުރެބަލަ. އާހް، އާހް، އައްދޯއި. އަހަރެންގެ އަތް، އަހަރެންގެ އަތެއް ބާނޭ. އަތް ބިނދުނީ ކަންނޭނގެ. އަޅުގަނޑު އެބަ އަންނަން އަލީގެ ބައްޕަ ގޮވައިގެން. އަވަހަށް ދޭ. އަލީއަށް ވަރަށް ތަދުވެއްޖެ. ބޭބެ، ބޭބެ، އަލީ ކުޅެން އުޅެނިކޮށް ވެއްޓި އަތް ބިނދިއްޖެ. ކީކޭ؟ ހިނގާ އަވަހަށް ދާން. ބައްޕާ، އެ އަޅުގަނޑު މަޖާކޮށްލަން ކުރި ކަމެއް. ދަރިފުޅާ، ކީއްވެގެން އެކަހަލަ ކަންތައް ކުރަނީ؟ ބައްޕަ ވަރަށް ދެރަވެއްޖެ. އަޅުގަނޑު ހީކުރީ ހަމަ އަސްލުވެސް ތަދުވީ ކަމަށް. ދެން މިއަދު ދަރިފުޅު ކުޅޭކަށް ނުބަހައްޓާނަން. ހިނގާ ގެޔަށް ދާން. ދެވަނަ ދުވަހުވެސް އަލީއާ އަލީގެ އެކުވެރިން ބޯޅަ ކުޅެން ދިޔަ. ބޯޅަ ކުޅެނިކޮށް އަލީ އަހުމަދު ގައިގަ ޖެހިފަ ވެއްޓުނު. އާ، އާ، އަޅުގަނޑު އަތަށް ވަރަށް ތަދުވެއްޖެ. އަލީ، އަލީ ދެން ތެދުވޭ. މިއަދު އަލީގެ ތި ސަމާސާއަކަށް ނުހެއްލޭނަ. ނޫނޭ، ހަމަ އަސްލުވެސް މިއަދު އަތަށް ވަރަށް ބޮޑަށް ތަދުވެއްޖެ. އިއްޔެވެސް އަލީގެ ބައްޕަގެ ނަން ބުނީ ސަމާސާއެއް ކުރި ކަމަކޭ. އަލީ ދެން ތިތާ އިރޭ. ކިހިނެއްވީ ދަރިފުޅާ؟ އަޅުގަނޑު ކުޅެނިކޮށް ވެއްޓި އަތަށް ތަދުވޭ. ވަރަށް ތަދުވޭ އެބަ މިހާރުވެސް. އަލީ ވާނެ ދުވަސްކޮޅެއް ވަންދެން ކުޅެން ނުގޮސް ގޭގަ މަޑުކޮށްލަން. ލައްބަ. އަލީ، އަހަރުމެންނަށް މާފްކުރޭ. އަހަރުމެން ހީކުރީ އަލީ ސަމާސާއެއް ކުރި ކަމަށް. ދަރިފުޅާ، މަންމަ އޭރުވެސް ބުނީމެއްނުން އެކަހަލަ ސަމާސާ ކުރަނިކޮށް ކަމެއް ދިމާވާ ދުވަހަކު އެއްވެސް ކުއްޖަކު ގަބޫލެއް ނުކުރާނެޔޭ. ލައްބަ މަންމާ، އަޅުގަނޑަށް ނުވިސްނުނީ. އަޅުގަނޑަށް މާފްކުރޭ. ދެން އެކަހަލަ ކަމެއް ނުކުރާނަން، އިންޝާﷲ. ދަރިފުޅާ، މީގެ ފަހުން ސަމާސާއަކަށްވެސް ދޮގެއް ނަހަދާތި. ތެދުވެރިކަމުން ހިތަށް އަލިކޮށްލަދޭ ނޫރެއް އެއީ މާތްވި އަގުހުރި ތެދެއް. ތެދުވެރިކަމުން ހިތަށް އަލިކޮށްލަދޭ ނޫރެއް އެއީ މާތްވި އަގުހުރި ތެދެއް. ދީނީ ގޮތުން ހެޔޮވި ޢަމަލެއް އިނގޭ. ވިސްނާށޭ ފުންކޮށްވެ ސާބިތު ހުރޭ. ތެދުވެރިކަމުން ހިތަށް އަލިކޮށްލަދޭ. ތަޅުދަނޑިއެއް ހެޔޮކަމުގެ މީ ޢަމަލާ ބަހާ ގުޅުވަދޭ. ތަޅުދަނޑިއެއް ހެޔޮކަމުގެ މީ ޢަމަލާ ބަހާ ގުޅުވަދޭ. ސީދާ މަގަށް އެކަން މަގު ދައްކައޭ. އިތުބާރު ލިބިދޭނެ ޢަމަލެއް އިނގޭ. ޤަދަރާ ޝަރަފް މިކަން ކުރުމުން ލިބޭ. ސާބިތުވެ ހުރެވޭތޯ ބަލަމާ ހިނގާ. ތެދުވެރިކަމުން ހިތަށް އަލިކޮށްލަދޭ ނޫރެއް އެއީ މާތްވި އަގުހުރި ތެދެއް. ދީނީ ގޮތުން ހެޔޮވި ޢަމަލެއް އިނގޭ. ވިސްނާށޭ ފުންކޮށްވެ ސާބިތު ހުރޭ. ތެދުވެރިކަމުން ހިތަށް އަލިކޮށްލަދޭ. ހޯދާށޭ މާތް ހެޔޮ ލަފާ، ރަޙްމަތްތެރިން ތެދު ބުނާ. ހޯދާށޭ ދެގޮތެއް ނުވާ އަޒުމެއް ކަނޑައަޅާ، ދާށޭ ވިސީދާ މަގުން ބާރުލާ، ތެދުވެރިކަމުން ހިތަށް އަލިކޮށްލަދޭ. ނޫރެއް އެއީ މާތްވި އަގުހުރި ތެދެއް، ދީނީ ގޮތުން ހެޔޮވި ޢަމަލެއް އިނގޭ. ވިސްނާށޭ ފުންކޮށްވެ ސާބިތު ހުރޭ، ތެދުވެރިކަމުން ހިތަށް އަލިކޮށްލަދޭ.